크리스마스 이브가 갓 넘어선 자정. 식탁 위에는 한 번 손이 갔다가 치우지 못한 배달음식 용기들이 널브러져 있었고, 거실 한 구석엔 빨래 건조대가 미안한 듯 쭈그러져 있었다. 내 손에는 눅눅한 설거지용 고무장갑이 들려 있었다. 밀린 집안일이나 해야지 뭐. 혼잣말처럼 중얼거리다 피식 웃음이 나왔다. 이런 날 이게 무슨 낭만이란 말인가. 그때였다. 잊고 있던 휴대폰이 발신자를 알리며 지직거렸다. 준서라는 두 글자가 액정에 뜨는 순간 심장이 엉뚱하게 쿵 하고 발을 헛디뎠다. 망설일 틈도 없이 초록색 버튼을 눌렀다. 뭐하냐 이 시간에. 크리스마스 이브에 밀린 집안일? 준서의 웃음소리가 수화기 너머로 아스라이 들려왔다. 익숙한 농담들이 오고 갔고 내 피로도 조금은 가시는 듯 했다. 그런데 대화 끝에 그가 나른하게 내뱉은 한마디가 모든 공기를 얼렸다. 에휴, 5년 뒤에는 나한테 와라. 그때는 내가 행복하게 해줄게. 수화기가 손에서 미끄러져 떨어지는 줄 알았다. 심장이 쿵 하고 아예 바닥으로 주저앉는 듯한 충격이었다. 손끝이 차가워지다 못해 온몸이 찌릿하게 저려왔다. 눈앞에 있던 허름한 주방이 일순간 아득한 공간으로 변했다. 5년 뒤. 그의 말에 내 시선은 자연스럽게 며칠 전 그날로 향했다. 시답잖은 술자리 끝에 쉬기가 섞인 목소리로 우리가 주고받았던 대화. 야, 5년 뒤에도 너 혼자고 나 혼자면 그때는 같이 살자. 그의 입에서 나온 말인지 내 입에서 나왔던 말인지도 모호했던 가벼운 농담. 그때까지 혼자라면 하고 시작된 말은 그저 웃어넘길 수 있는 가벼운 던지기에 불과했다. 하지만 오늘 그의 5년 뒤라는 말이 왜 이렇게나 현실적인 칼날이 되어 날아온 걸까? 더 거슬러 올라가면 아주 오래전 어느 연애의 순간이 떠올랐다. 풋풋했던 사랑 앞에서 너 내 거 해라는 단 한마디에 모든 걸 맡겼던 어린 시절의 나. 그래, 나는 어쩌면 항상 누군가가 나를 행복하게 해줄 것이다라는 말을 기다려왔던 걸지도 모른다. 사랑에 목마른 내 심장이 아주 오랜만에, 그것도 너무나도 익숙하고 따뜻한 목소리에 반응한 것이다. 설렘. 그 거부할 수 없는 달콤함이 밀려왔다. 동시에 한없이 무거워지는 죄책감. 지금 나의 이 외로운 결혼 생활 앞에서 나는 그의 이 한마디를 어떻게 받아들여야 할까? 5년 후 나는 과연 싱글일까? 아니, 그 전에 지금의 나는 행복한가? 밤은 깊어가는데 내 마음속 질문들은 답을 찾지 못한 채 꼬리에 꼬리를 물었다. 밤은 깊어가는데 내 마음속 질문들은 답을 찾지 못한 채 꼬리에 꼬리를 물었다. 행복하게 해줄게. 마치 지친 나그네에게 건네는 한 모금의 시원한 물 같았다. 내가 지금 갈증에 허덕이고 있다는 사실을 그 전까지는 미처 몰랐던 걸까? 익숙함이라는 이름으로 포장된 삶 속에서 나라는 존재는 언제부터 이렇게 메말라 있었을까? 그의 한마디는 잊고 지냈던 감정의 스위치를 켜버린 듯 했다. 며칠 전부터 쌓여있던 피로와 무거운 공기, 그리고 명절을 앞두고 홀로 감당해야 할 막연한 책임감들. 그 모든 것들이 순간 녹아내리며 자유라는 이름을 더 씌우는 것 같았다. 하지만 그 자유가 가져다주는 달콤함은 너무나 위험하고 유혹적이었다. 나는 고무장갑을 벗어 싱크대에 던져두고 손에 남은 미끄러운 비눗물을 멍하니 바라봤다. 하얗게 일어난 물거품처럼 내 감정도 갈피를 잡을 수 없이 흩어져 버렸다. 문득 거울에 비친 내 얼굴을 봤다. 언제부터였을까? 웃어도 웃는 것 같지 않고 무표정은 마치 가면처럼 딱딱하게 굳어버린 얼굴이 그곳에 있었다. 24시간 중 내가 진정으로 웃는 시간은 얼마나 될까? 남편은 이미 오래전 잠자리에 들었을 것이다. 아마 내일 아침까지도 내가 겪었던 이 감정의 폭풍을 전혀 눈치채지 못하겠지. 우리는 함께 살지만 아주 오래전부터 각자의 섬에서 외롭게 표류하고 있었다. 같은 지붕 아래서 가장 먼 거리에 있는 사람들처럼. 내일 아침이 오면 나는 또다시 이 가면을 쓰고 익숙한 일상으로 돌아가겠지. 밀린 설거지를 끝내고 빨래를 개고 지친 미소를 띠고 아침 식사를 준비할 것이다. 어쩌면 그에게서 온 크리스마스 인사를 애써 모른 척하며 오늘 밤의 흔들림을 억지로 밀어내려 할지도 모른다. 하지만 이미 내 마음에 들어선 5년 뒤의 약속은 쉽게 지워지지 않을 것 같았다.
그의 목소리가 메아리처럼 귓가에 맴돌았다. 내가 행복하게 해줄게. 그 말이 독약인지 아니면 정말 내 삶을 변화시킬 마법의 주문인지는 알 수 없었다. 다만 한 가지 분명한 것은 이 밤이 지나면 나의 일상은 어제와는 분명히 달라져 있을 거라는 예감이었다. 나는 비누 거품이 남아있는 손으로 흐릿한 창밖을 내다봤다. 불 꺼진 아파트들이 점점이 박힌 야경은 오늘따라 유난히 더 쓸쓸하게 느껴졌다. 5년 뒤에는 나한테 와라. 그때는 내가 행복하게 해줄게. 준서의 말이 내 귀를 다시 파고들었다. 그리고 이어 그의 말이 머릿속에 울렸다. 내 꿈이 뭔 줄 아냐? 제주도에서 와이프는 예쁜 카페하고 나는 배 타고 바다 나가서 낚시하고 그렇게 둘만의 시간 보내는 거다. 제주도라니, 카페라니, 낚시라니. 순간 내 눈앞에 펼쳐진 낡은 주방의 풍경은 온데간데 없이 사라지고 푸른 바다가 넘실대는 그림 같은 풍경이 대신 자리 잡았다. 쨍한 햇살이 쏟아지는 통유리 창 너머로 잔잔한 파도 소리가 들려왔다. 커피향 가득한 카페에서 나는 앞치마를 두르고 있었다. 멜로디처럼 흘러나오는 캐럴 대신 재즈 음악이 잔잔하게 흐르는 곳. 창밖으로 손님들이 웃으며 걸어가는 모습이 보이고 그 사이로 준서가 막 바다에서 돌아온 듯 싱싱한 생선 몇 마리를 들고 해맑게 웃으며 들어서는 상상이 펼쳐졌다. 그곳에서 나는 더 이상 누군가의 아내가 아니었다. 그저 그의 와이프로 그의 꿈의 한 조각으로 완벽하게 스며들어 있었다. 지금껏 해왔던 집안일은 더 이상 버거운 노동이 아니었다. 사랑하는 사람을 위해 정성껏 내리는 커피 한 잔, 그의 낚시 배움과 마중, 그리고 하루의 노곤함을 풀어주는 따뜻한 위로. 모든 순간이 함께라는 이름으로 반짝였다. 밀린 설거지에 대한 죄책감 대신 오늘 낚은 물고기로 무슨 요리를 할까 하는 행복한 고민이 가득했다. 그림 같았다. 아니, 지금의 내 삶과는 너무나 다른 꿈 같은 그림이었다. 나는 오래도록 잊고 지냈던 설렘과 기대라는 감정을 한껏 들이마셨다. 이대로 이 숨통 트이는 상상 속으로 영원히 걸어 들어가고 싶었다. 지금의 지루하고 외로운 일상을 모두 뒤로하고 그저 준서가 말한 그 평화롭고 따뜻한 삶 속으로. 하지만 이내 차가운 현실의 벽이 나를 끌어당겼다. 와이프. 준서가 말했던 와이프라는 단어는 내 것이 아니었다. 그리고 지금 나는 이 외로운 결혼 생활 안에 갇혀 있었다. 5년. 그 5년이라는 시간이 나에게 어떤 의미일까? 그저 그의 한순간의 농담으로 끝날 감정이었을까? 아니면 정말 나의 이 외로운 삶을 끝내고 새로운 시작을 알리는 신호탄일까? 제주도의 카페 풍경은 이내 서서히 희미해졌다. 하지만 그 잔상은 오랫동안 내 마음에 남아 떠나지 않았다. 차가운 새벽 공기 속에서 나는 다시 한번 5년 후의 나를 상상했다. 그때 나는 과연 아머리야. 지끈거리는 관자놀이를 누르며 살며시 어깨를 들썩였다. 피식 허무하게 웃음이 새어나왔다. 으이구 나란 인간. 그 웃음은 자조적이었지만 묘하게 힘이 있었다. 5년 뒤. 과연 그때 내 상황이 준서의 달콤한 약속처럼 흘러갈지는 알 수 없었다. 아니, 어쩌면 애초에 따를 만한 약속 같은 건 없을지도 모른다. 그저 한순간의 유혹이었을 뿐. 하지만 그럼에도 불구하고 또 살아보자 열심히. 나는 그 막연한 희망과 동시에 현실의 불확실성이라는 짐을 살며시 내려놓았다. 5년 뒤 내게 어떤 상황이 펼쳐지든 그때의 나에게 최선을 다해 살아보자. 별들은 여전히 차가운 밤하늘에 빛나고 있었고 그 빛은 마치 괜찮아라고 속삭이는 듯했다. 나는 고개를 들어 밤하늘을 올려다봤다. 그래, 5년이야. 어떤 모습이든 나는 그때를 살아갈 거야. 반드시.